지쳐 못 올라오잖아. 다 파제끼나 옥수수 쉽게 올라가네. 자, 올라왔어. 뭐 뿌려주세요. 가면 옆으로. 내가 안 되겠다. 어디다, 아빠. 이쪽은 뭐 있어? 여기는 저기로 다 가지. 그러니까 저 차가 많이 앞에서 왜 이래요? 너무 많이 탔습니다. 위로 올라가면 안 쳐도. 나 다 올라갔는데 왜 2천원 올라가? 이 산이 아직 목이 있네. 딴치 다 일로 올라가. 저씨 감독이 저 뒤에 저 가고 있다. 건너가야 되겠다. 초보자는 저 건너야 되겠다. 올라가시죠, 올라가시죠. 이거는 TV 이름 넣어더니만 실제 이름하고 처음 보네. 왼쪽. 올라가. 그렇지. 완전 길고네.
살짝 빼줘. 자, 그 위에서 이제 계속 웃으면 된다. 밑에 보고. 지금 안 올라가. 밑에 보고 계속 웃어줘. 찝어질 것 같아. 뒤집어질 것 같은 게 아니고 여기서 시간 끌다가 있잖아. 할 수 없이 들고 올라간다. 아저씨. 그럴 거면 작업대 부렁부렁 올라갔고. 올라가. 아니 디펜드 아직 없어. 너무 올라가지만 대각선 올라가요. 이쪽으로 올라가라고? 아니잖아. 안돼 자석이 이거 내가 좋아. 올라가자 나도. 아저씨 마음에 안 든다. 뛰지가 않았어. 못 올라가고. 아이고. 뭐가 아, 그건 뭐 있어요? 에이, 운전 실력 다 죽었네. 술이 더 있겠나?
아이. 공왜 털고 가노? 왜 운전하지 못해? 여기 위안 갔어요? 그냥 가고 지금 뒤에 차 4대씩 대기하고 있잖아. 아니 저놈의 엑셀 저거지. 아이고 여도 모르나. 저기 방금 밥 먹었는데. 오케이. 같이 가야지. 자, 해봐. 어디로 가면 갈 수 있을지. 그건 아니지. 자, 뭔데 뭐니 이거야 진짜. 제일 진짜 하얗다. 다시 됐다. 문 좀 닫고. 제대로 해가. 그 한 명 타야 되겠다. 무조건. 문 열리면 티 나오더라고. 에이 지금 다 좋은데 수신기 선제가 에러다. 어허, 야왜 파노? 죽었나? 에다가 앞에 배터리까지 한 1.5kg 나왔네. 바깥쪽에서 물 나오네요. 오상용 아저씨가 빨리 그 케아리 차... 후위 그룹인가? 하위 그룹.
아, 또저 무게를. 올라가. 올라가고 있거든. 천천히 천천히. 그 차가 잘 올라간다. 잘 올라간다 한다고 흥분하지 말고. 화물 중간에 딱 그. 차 정리해. 뭐하냐? 일단은 그것도 정면으로 올라가려고 하죠.